కోల్డ్, కాఫ్ అంటే సర్ది, దగ్గు ఉంటే పిల్లలకి టీకా వేయొచ్చా? ఫస్ట్ 6 మంత్స్ లోపు ఇచ్చే వ్యాక్సిన్‌కి జనరల్‌గా కోల్డ్, కాఫ్ ఉండొద్దు అనేది డాక్టర్స్ అడ్వైస్ చేస్తాం. ఎందుకు అనంటే అవి ఫీవర్ వచ్చే వ్యాక్సిన్స్. సో, అది వచ్చిన ఫీవర్ వ్యాక్సిన్ వల్ల వచ్చిందా? లేకపోతే ఆల్రెడీ బేబీకున్న ఇన్ఫెక్షన్ వల్ల వచ్చిందా అనేది అర్థం కాదు. అదే కోల్డ్ పిల్లలకి ఆల్మోస్ట్ వారం పైన ఉంటుంది అనంటే ఒక డాక్టర్ చెక్ చేశాక బేబీకి పర్వాలేదు ఇవ్వచ్చు వ్యాక్సిన్ అంటే మీరు డెఫినెట్లీ ఇవ్వచ్చు కూడా వ్యాక్సిన్. కానీ ఆఫ్టర్ 6 మంత్స్ ఇచ్చే వ్యాక్సిన్స్ చాలా మటుకు వెరీ సేఫ్ అండ్ ఫీవర్ రాని వ్యాక్సిన్సే ఉంటాయి. కంపల్సరీ మీకేమైనా డౌట్ దీనిపైన ఉంటే డెఫినెట్లీ మీ పీడియాట్రిషియన్ని కన్సల్ట్ చేయండి.